สัพเพสัตตามริสันติมะระนันตังเหชีวิตังยถากรรมังกมิสันติปัญญปาปะพลูปะกีนิระยังปาปะกรรมันตาปัญญกรรมาจะโสกตังตัสมากรยกัลยานังนิจยังสัมปรายิกังปัญญานิปะระโลกัสมังปะตัทธาหอนติปานะนังสดับบานในออดดับบานตังออดออดตังออดสัตตปะไลดังปรายธรรมัยบ่จังจะเมื่อธรรมาปรายลูกอาจารย์จ้าตาตาแจ้ให้ปะนะเยยๆคลักก็แจ้ปรายทานแจ้ธรรมนุสัตตังออได้เกิดมีนมกมีนหมดนั่งนะสัตตะตรึสลับตะวิ่งตังออเวมันดังไงนะสัตตะสลับตังออสลับตังออព្រោះថាជីវិតរបស់មនុស្សយើងមានសេចក្តីស្លាប់នៅខាងចុងបំផុតគ្រប់គ្រប់ប្រាណទីបំផុតបើមិនដុតកប់ចង់បញ្ចប់បើមិនមកកញ្ចប់ភ្នោមួយទោះបីហួងហែងឆ្លោះគ្នារឿងព្រំដីមកជាអាមនឹងអ្វីក៏ដោយទីបំផុតស្លាប់ទៅតែទេក្រោយពេលស្លាប់ទៅលុយកាក់មាសពេជ្រកែវកងរបស់របរដែលយើងខំលាក់ខំលៀមទុកសៀតសោកនៅកន្លែងណាក៏ដោយអត់មានយកបានទៅមកកម្មសេនទេសត្វទាំងឡាយនឹងទៅតាមយថាកម្មគឺទៅតាមអំពើល្អឬអាក្រក់ដែលខ្លួនបានធ្វើអ្នកមានក៏ស្លាប់អ្នកក្រក៏ស្លាប់អ្នកកាន់សាសនាណាក៏ស្លាប់ដែរប៉ុន្តែក្រោយពីស្លាប់ទៅណាមានបុណ្យខ្លាំងក៏ទៅកើតជាមនុស្សទេផ្ដាណាមានបាបខ្លាំងក៏ទៅនរកប្រេតដេរេឆាណាសូរកាយអបាយ4នាំខ្លួនទៅឲ្យខ្វាក់ខ្វាន់ខ្វងផ្លងកោពីការពីរាអញ្ចឹងត្រូវតែស្លាប់ក្រោយពីស្លាប់ហើយកម្មវាបែងចែកមិនមែនទ្រព្យសម្បត្តិអ្នកបែងចែកទេគឺអំពើដែលយើងធ្វើនៅនឹងខ្លួនយើងនឹងជាអ្នកបែងចែកឲ្យថ្លៃថ្នូរឲ្យថោកទាបដូច្នេះបានជាពុទ្ធទ្រង់បញ្ជាក់ប្រាប់ថាអ្នកណាមានប្រាថ្នាចង់បានសេចក្តីសុខដល់ខ្លួនគួរតែប្រញាប់ប្រញាល់ធ្វើអំពើបុណ្យគឺអំពើល្អដែលជាគុណដែលអ្នកប្រាជ្ញទាំងឡាយនឹងតែងរាប់អានឲ្យបានជានិច្ចជារឿយរឿយទៅព្រោះថាក្រោយពីយើងស្លាប់ទៅបុណ្យនឹងហើយអ្នកតាក់តែងជាតិកំណើតឲ្យកើតជាមនុស្សឲ្យកើតជាទេវតាឲ្យកើតក្នុងកន្លែងល្អមានតម្រេះវិជ្ជាមានបញ្ញាដូច្នេះហើយគាថានេះរំលឹកដល់ពុទ្ធបរិស័ទនឹងថាកិច្ចមិនផុតពីស្លាប់បើសិនជាមុននឹងស្លាប់ទៅបានធ្វើបុណ្យអាចកើតមកជាមនុស្សវិញហើយបើមិនបានធ្វើបុណ្យទេទៅបាត់សូន្យហើយមិនដឹងថ្ងៃណាទេណាហេតុដូច្នេះហើយបានលោកទ្រង់បញ្ជាក់ថាអតិតតស្មងអគិរស្មងយ៉ាងនេះហរតិភេជនាំងតាំងតសហតិអដ្ឋាយនោជាយ៉ាងតតដិយតិអេវមេតតកោលោកោជរិយៈមរណេនចនិហរេទេវទេនរតនាំងហោតិសុនិភៈតាំងបើភ្លើងឆេះផ្ទះយើងមិនអាចបលុតភ្លើងនេះកើតទេយើងមានតែជញ្ជូនទ្របខ្លះចេញពីផ្ទះទុកដើមបីវិឆេះអស់ទៅមានដើមទុនរទទួលទានទៀតយ៉ាងណាមិញរូបរាងកាយយើងបីដូចជាភ្លើងកំពុងតែឆេះរូបរាងកាយបីដូចជាផ្ទះដែលភ្លើងមុខទៅនឹងឆេះគឺភ្លើងជាតិជារៀបជាតិមរណៈភ្លើងមេនភ្លើងទីវិឆាវាមុខទៅនឹងឆេះព្រោះយើងមិនអាចបលុតកើតទេមានតែដុតបន្ថែមបើដូច្នេះហើយបើសិនជារូបរាងកាយនេះបលុតមិនឈ្នះអញ្ចឹងមានតែជញ្ជូនទ្របចេញដោយការធ្វើបុណ្យសន្ទាននឹងឯងហើយបានជាពពុតដាស់តឿនឲ្យយើងក្រោយពីយើងភ្លើងឆេះរូបរាងកាយនេះទៅមានបុណ្យកុសលខ្លះជាដើមទុនសម្រាប់យើងធ្វើជាមុខរបរចំនួនជួនប្រែរត់ទទួលទានទៀតមានន័យថាឲ្យយើងបានកើតជាមនុស្សបានកើតជាទេវតាដោយសារទ្រព្យសម្បត្តិគឺបុណ្យដែលយើងបានកសាងសន្សំនឹងឯងញោមញាតពុទ្ធបរិស័ទទាំងឡាយហើយជនជាតិខ្មែរយើងទោះបីអ្នកចំនួនជួញប្រែមុខរបរនេសាទឬក៏អីយ៉ាងណាក៏ដោយតដល់ពេលអាយុចាស់ហើយចំណាស់6 7 8ហើយនាំគ្នាលះបង់អំពើទាំងនោះចូលមកសមាទានសិលចូលមកធ្វើបុណ្យសន្ទានការពារអាយុសង្ខារនឹងជារឿងធម្មតាព្រះពុទ្ធជាម្ចាស់ព្រះអង្គទ្រង់រំលឹកដល់ជនខ្លះធ្វើបាបមួយជីវិតតែម្ដងញោមបើថាអ្នកកាប់ជ្រូកមកជីវិតតែម្ដងបើថាអ្នកនេសាទមកជីវិតតែម្ដងអត់មានឈប់ផ្អាកសម្រាប់មករកបុណ្យកុសលសោះខ្មែរយើងល្អត្រង់ថាយើងធ្វើអំពើអាក្រក់ពីដើមទីមកមិនក៏ដោយដល់ឲ្យចាស់ទៅចេះទៅបុណ្យចេះធ្វើសិលធ្វើទានអីគេដែរពីជំនាន់ព្រះមានគោខេតកៈមានចន្ទកៈសោករិកៈ
เนี่ยสำหรับจุกเนี่ยสำหรับโกมาชีวิตอดบานเพื่อบอลก็ซอลหรือก็สมาเตียนซาลไอซ์เป็นเอาอ้สำหรับแต่วิจารจีโจลมาดอลอดเมียนบอลก็ซอลในขนมจัดไอซ์อารมณ์ไปจวบจิ้มเปะจิ้มมวยนังสัตว์แต่คลุนบานสำหรับตั้งปีดามตีมาเพื่อออยมนุษย์นังไอยุ่มสไลด์โดยสัตว์ในเป็ดจีรีคลังแมนเทนยุ่มสไลด์โดยสัตว์สำเร็จโดยโกช่างไอพระองค์เปิดบาปเวลามาดรอลตั้งที่มันตอนสลับแต่หายลือสำเร็จโดยกู้บานพระองค์สู่พระหันนันทดังท่าอกอดในชีเนี่ยพระองค์เปิดบาปมาชีวิตอัดเมนรอซาลรอเตียนมาละหอยเจ็ดกอดอัดสงบเตะจบจมเปียแต่หนึ่งบาปบานพระองค์ตรงสำแดงทับปันดบปลาเศร้าวเตียนในเซคลุนเนี่ยสอบทั้งไงนี่ชีบกุลเปรียบโดยสลักชื่อต้มเมียนปอเลืองไอ้สลักเชือตมเมียนปอเลื้องวิรงจำทั้งไงไอ้เก๋ยมวิรงจำทั้งไงชิลูนะแต่ชอลบอลติชิลูเขาไปปอเลื้องได้เยี่ยแม่โพเรซาไปเจตเอปัตเถตาบ่มร้อบ่ร้อเชี่ยบ่มราในยมเรียกคือสิกได้สลับมกตันังประกอบดอนเนฮายโอเยกับมกเฮปตัตทัศเซสเบียงคือกสลระบบเนี่ยสาวกขมิ้นสาวกเราให้ตีประมาทนาวโจเนี่ยทวนตีปังในครูนเจาะโจจีเนี่ยตั้งชียิมรุดเรียก้มชีมนุษย์ลงงคลายลายจังเกียธานังเมียนในธรรมให้เมียนในธาเวียงกันนะจ้าหายขมิ้นไอ้ใครตะปีบอลกสลเต้ไอ้ตาอดเมียนบอลกสลเต้สลับเตยปลุกมันดังเตยนาเต้บ้านกิธาสบายวิเคราะห์คะแนนสบายคะแนนคะแนนสบายทงบ้าสบายจ้าจ้าสบายเถื่อนบอลสบายคะแนนคะแนนสบายสกอร์อาซาสบายจ้าจ้าสบายสดับทอสบายคะแนนคะแนนสบายออกแค่ออกกระดองออกกระป้องออกดอกสบายจ้าจ้าสบายแต่ออกตักไอ้นั่นไงมาโดยชนะหายโกนจ้าแต่บ้านนักเคยไม่เอาจ้าหายคอมเถื่อนบอลจำรานไปจนจูนกอดมาปั่นนะเกี่ยหายถักโกนละอโกนละอ๋อคือจีโกนมุ้ยแดนเมียนในขนมภูมิระบบซับบราภูมิระบบซับบราประปุตรงตรัสสัมดายธาบกคนโรคบานโดยกลมร้อเมียนปีแบบแบบตีมุ้ยปปการะยบกคนเนี่ยแดนบานฉินจำโกนโดยละอ๋อเมียนอุปการะพิคังดามบานโดยเมียดาใบดาบกุลปุตีปีเนี่ยดังนึกอปการะคุณกตัญญูกตะเวทีหอยทื่อตอบซองคุณกอดบิงบกุลแบบนึงรอบานโดยกำรอถ้าไม่บานทักกำรอถ้าวิจารณ์แต่เมียนแต่พิคางไม่พิคางเออดอลละคางโกนบิงโดยเฉพาะมันซื่อการไม่การเออบานนมมวยพลายชื่อมวยนักดอลละโอนดอลละปื้อยมพญาสกจัดพระจิมอดปลอดพิโกเตอบอลในนามาวิงยัวกับไปกับปูดเมียนเจกเมียนนมไอยมพญาจ้าตัววัดตัววาจุนการสระเป็นตลอดมาเว้นสระเป็นอย่างใดสอลสอลจะประมูลด่ามาพญาเจ้าตัวบนกี้ไอ้ทัวจะตัดด่ามาพญาเจ้าประมาณชั่นนำมนเวียนตอนสบู่ท้องบนให้รอบจานบัดมาสันทักมาสันทักเราจะรอคืนได้กี่ปีจุนประมูลเอาเจ้าติดตามเตะมันจองบานไอ้จานมวยนั่งปันไปพลิกไงเตะเลือกไงพลิกโยมาซองกี้เตะขมักกี้สีได้ตังหอยที่เชลซองเชลไอ้จับบนซองจานเกียร์มาคโนคโนดำใบกูนดำใบชาบานมวยมวยมามันพลิกเต้ปนัดดอลตะเปียกูนวิ่งบานนมมาด้อมนักดำไม่มีเอาหนุ่มวันนี้นะงาปีใหม่เออบานนมมาด้อมพลายชื่อมวยนักดอลเอาหนุ่มนักดอลมีเอาหนุ่มดอลจนวันกูนบานนมมวยพลายชื่อมวยนักดอลไม่มีเอาหนุ่มมีเอาหนุ่มนักดอลไม่มีเอาเนาะจังเตยใหญ่ตาจ้าจ้าดำเมียนกูนหอยประกอบได้ก็ลองทอดทูตอบแบบดูชนะเกี่ยหายทัชิบกุลรอบบานดอยกุมรอนี่ยีปีโกนบาโกนหน้านักระลึกดอลคนเมตดาใบดาหายเถื่อบอลสันเตียนจูนกอดตอนกอดนรวงจังเกี่ยท่าเถื่อบอลตอนไข่พลื้อโบราณบานปูตกถ่าอัมเปิลอัมเปตุ้มเมฆปรักษาอดอ่างปัญญาทาคลวนไอพลื้อใส่อัดนังอักแกงไวเหมือนเลือดนุ่ยไข่พลื้อขนาดอังกฤษโซนเมียนปูเวกใบในขนมบริสีมนุษย์รอบลนเนี่ยมวยสีขบาลเนี่ยกระดาสีโกนเนี่ยใบสีคล้วนลุ่นเตนาผมรู้อัตมามันเบาสลายไอ้เต้กรณ์จังรมหลักธาใส่อัดนังอักแกงใบมันเลื่อนโดยแคบลื้อขนาดอังกฤษโซน
อาศัยอดทนังก็มาอยทนังถนัดชิมวยไม่เอออาศัยนั่นคือไม่เออตะเปียงนั่นคือกองหุ่นน่ะตะเปียงสนองอาศัยก้นเพราะใส่สนองมาได้ยาปกรูปมาได้บัดเตยเกยชิมวยมาได้ยาปกเนื้อหนังก้นแตงไล่ดัลเมียนกัตติญูเนื้อปกมาได้อาจเอาปนเรียนโลกแตงใบปันระเบิดตะเปียงนั่นคือกัดสโลบัดหอยวิคเมียนสนองอาศัยเอตจองเอาตะเปียงสนองอาศัยตอลาศัยกาเปียตะเปียงพ้องตะเปียงนั่นก็จะตะเวียจันบิกรมอาศัยก้นคือกัดสโลปังหอยเมียนในถ้าไปจองไอ้โกนนั่งดาตามกระลองไม่กระลองไอ้โอเตียนโกนพองก็ประดอยตามโกนเปย์สอบทั้งไงทุบบอลซอนเตียนไอ้จ้าจ้าเจริญน่ะตามโกนเนี่ยโอเตียนไอ้โกนขมิ้นแจ้ดังทว่าไอ้ที่อัดแจ้ดังทว่าบอลเตียนไอ้ประมาณเตียนไม่เตียนไอ้ติดตามครัวอ่ะชวนการทุบบอลแรงจอมบอลก็เมียนได้ไปแต่จิกกาไปแต่จุบเลียงถึงวิ่งเนี่ยโดยฉะนั้นหายโอ้เตียงโกนไอ้ใจสะดับท่อแน่นอมโกนทางไงทเวบอนโกนต้องออกเนี้ยมากันสลับพรำโกนต้องออกเนี้ยโจลมาสะดับท่อโจลมากันสลับพรำต้องออกเนี้ยคือทางไงทเวบอนเหมือนแม้ทางไงจบเลียงเต้ไอ้ตอนไหลจังเต้เสลี่ยเปะตามแบบบอนเปล่าจมในอย่าฮาหรือก็สมได้สมได้ตามแบบบอนนอมเนี้ยมาทเวบอนกาณายืนโอเตียงดักนอมโกนใจเอาเช็คสับทอตามกลองทอจังการไปในจังโดยยังไทยอาซาตะเปียงจังไอ้เบอร์ตะเปียงนั่งวิรังเวสนองอาศัยนั่งบานให้ไอ้เบอร์ยังประดอยเอาตะเปียงเอาอาศัยตะวันโบยมัยจังนะบานอาธรรมารุมลึกลางมาปนเนธาโกนปรสไรสนองมาได้หยุดปกอาศัยอดทนังอาเคียงไวมันลืออนุยไข่พลื้อขนาดอังกฤษโซนทุบบอลไข่พลื้อไม่เออรู้นึกอาจจะตัวเตี้ยนบริโภคกาดในกอดในมือเคืองตุ่มนกบำรองกอดดอยเครื่องประชัยบุญเบื่อไม่เออสลับเตยยังอดตื้อขศลประชัยบุญเมียนปีแบบมาแบบคืนจำไม่เออหนึ่งตัวมาแบบยังทุบบอลกับกระเกรียงจังปันดังจำไม่เออตัวตีมวยจุนบายดอลกอดอันนั้นคือหากบรรณบาตแต่ปัจจัยตีปีประดาประดาสิเลเปะสปุตข้าอาอ้อยกอดอันนั้นคือหากใจวระปัจจัยตีใบกระเตลขนอยพวยมงเรียบจอมไอ้กอดอันนั้นเสนาสนะปัจจัยเฮ้ยตีบุญเพศเชี่ยทนามเป็ดไอ้กอดเลียบกอดเล็บกอดปิศากอดปราประอันนั้นคือเลียนเพศเชี่ยปัจจัยนี่ปัจจัยบุญเปิดประกอบชูนไม่เอาอัดบัญดาเมโครประกาศในปัจจัยบุญบานบอลรอละไงอาปัจจัยบนมาปัจจัยบุญมาแบบเตี้ยเถื่อดักเมโครประกาศโดยเป็นหนึ่งจังตื้ออันนั้นก็มาแบบได้ปัญญาจ้าเกิดดักน้อมเอาโกนจ้าตึงอย่างระบบปัจจัยบุญนั่งจูนตะกอดดามใบเอากอดนั่งเจ็ดเถื่อบนปีปลัวธาไม่เอาคลากอดจองเถื่อบนปัญญากระปายกอดนั่งไปสวัสดิ์เมียนตึงตัวบุญละจ้าอึ้งใช้ตึงกระเรมอระบดอยชนะเต้ไม่เอาจองเถื่อบนปัญญาอดเมียนลอยบ้านโกนใจกิโยระบบนั่งมาจูนกอดกอดเมียนเถื่อบนจังดังใบเอาปัจจัยบุญระบบโกนใจบ้านบนฉันโกนใจกรมเถื่อครูนัยไอจูนเตอร์ไม่เอาต้องอ๋อเอาคลายแต่จีระบบไม่เอาหายบ้านอาจารย์นอเท่เนี่ยไปยุบไปยงไม่เอาไม่ตาตกเปลือหรือก็ด่าบอดยัยตกเปลือหรือก็ด่าบอดให้ใบยัยทักยมตกเปลือก็ตกเตอร์ไอ้ใหญ่คลาสไอ้ขย่มเธอดักวัดนี่มวยวัดนู่มวยเออนังโกนจ้างโจลประเกินแต่ตามผมนองกอดแมนระบอกยืนที่ระบอกไม่เออได้ยังก่อนนะช่วยโจลประเกินช่วยกอดยังจูนตะกอดอันนังบานบอลช้านตรองทากโกนจ้างทเวชิมวยเปรี้ยรีไอไม่เออนังทเวชิมวยประปุตทเวชิมวยประซ่องปานกโกนจ้างทเวชิมวยเปรี้ยคือชิมวยไม่เออนังบานบอลช้านเชียงกบักเนื้อเจเจคเนี่ยอันนี้ฝาดอกแมนชิมุขยมไม่อันนู้ชิมุขบองอันนี้ชิมุขปื้ออัดบัดชิมุขกลชิมุขนาเต็ดได้ยังจูนเติมไม้เอาเตยจีระบองแม่ต้องออกระมองได้เตยจีระบองเออต้องออกระมองได้บานบนจานนั่งหายได้ประปุตรงตรัสสำแดงถาตอบก้นหายหนึ่งสองก้นกลชาวนาจูนบายจูนตักนมจมในกุจะบัดอ้ออันนี้เราเกินจัดเพิ่งเริ่มไม่เออปันแน่ตรัมแต่ตอบก้นเต้มันตอนสองก้นเต้นะโยมกนจาวนาแต่ซองกุนตอแต่ยังกอดอเมียนสิทธิเมียนสั่นเมียนจะแกเมียนปัญญาโดยประพุทธเชี่ยมจ้าตรงตราทายโยเมตราตรงตราสันดานทายโยจะพิกเวเมตาเปตราอัสเทสิทธิสัมปติยสมาตเปตินิเวเสติปตถาเปเตโดยชนะเจดามถ้าโกนประโกนใส่นามันเรียกพิฆาตต่างลายไม่เออปุ่มตอนเมียนสิทธิยังกอดอเมียนสิทธิปุ่มตอนเมียนซาลยังกอดอเมียนซาลปุ่มตอนเมียนจะแกยังกอดอเมียนจะแกปุ่มตอนเมียนปัญญายังกอดอเมียนปัญญา
ตอละดักนอมทวงจังบานเกี่ยหางตาสองก้นเมียนในท่าจับเปียเป็นในตะกอดแหลงอัดใบยังจุนบายจุนตะตอกอดหอบบานตายมาเปลนั้งสายขันสายจีดกรอยเจ็ดอัดปนบดักนอมไอ้กอดเจ้ทวีปูบอลเมียนเสถียรทวีบอลทวีเตียนจุนกอดไอ้บานหอบรอรอจีดแหลงไอ้กอดตึนรั้วแปดเดริชานแหลงไอ้กอดรอลำบากรอรอจีดจังบานกิทาโกนจังนั้นยังปกมาได้เอาเมียนเสถียรเมียนซาลเมียนจะแกเมียนปัญญาแต่นั่งบานกิหาสองคนยังไอเมียนเสถียรตรองตนานิมนต์ประซองสันแดงทอเตสนานเชื่อญาจามาปัญญุลทออาดอลกอดยังกอดไอเมียนซาลตรองตนาตรองนิมนต์ประซองมาไอกอดบานสมาตินซาลหรือไงซาลเรียบจอมไอกอดตัววอดยังกอดไอเมียนจะแกตรองตนาตรองจุนลอยกะติงระบอระบอมาจุนกอดกอดบานอาระบอนั่งกอดเจ๊จะแกทเวบอนจังบานแกไอคนจังจุนทำไมไอตุกไอแม่ไอเนทเวนั่งยังกอดไอเมียนปัญญาตรองตนาสวายโรทอสวายโรอาไอกอดสนับดักจุนกอดเติบบอนไอเนทเติบบอนไอเนาะเปล่งกอดไอเมียนใส่สัวใส่ก็มาโยจ่ามาจ้องกอดอยู่เพย์อยู่อยู่ตั้งสายมาดองไอกอดตรอบอนตรอซาลตรอตีนตอนไม่ไอเนรูทเวนจังไอห้อยบะยังมันบานทเวเตคลาจอบกำปีเนี่ยคลาเปลือยไม่เปลือยเออตังปิโต้โครชมาเมางูตะครวนยืนนั่งดอกคายเรายืนนั่งมาไงมาไงนั่งมันดังประมาณดองปีใบดองมาคายประมาณดองมาชนะประมาณดองตุ่มร้อมยืนเจ้างูตะดอกคายเราครวนไอ้ตาไม้งูตะดอกคายเรายืนประมาณดองมาเนี่ยใหญ่น่าจำอัดจำมาตั้งเอาหัตถมาก็มันจำได้จ่อยืนงูตะไอ้ไม้ดอกคายเรากอดสมาคณีหอยนู่สมาหนึ่งจำนวนกอดงูตะเอายืนหอยนู่ตอนเราอยู่บ้านสมาปีใบชนะบ้านกิตวสรตึกอ่อยมาดองเนี่ยคลามันตวนผองเนี่ยคลามันได้ทวีพ้องอะไรไหมเออสลับชาวบ้านบ้านโดยชนะหายบ้านทัชเปียกุลกอดจานนะเฮ้ยมันตรำแต่ดอกแอลงูตึกเอายืงเลี้ยงเอายืงอะไรนึกโยชาอือเอากอดเลี้ยงเอาตีดงูตึกเลี้ยงดอกแอลลอยชาไอเตี้ยโดยชนะหายดำใบกลมเอาเมียนตู้เมียนกำเมียนปีบากอดสมัครเจ็ดมาช่วยยืงอ่ะนั่งยืงอัดบาปที่ปนบะยืงตะปังกอดไอ้กอดช่วยมือใจไอ้กอดช่วยทุกกาเอายืงยืงบาปเฮาจะเปียเฮาตอแต่รอเปลี่ยนไปเลี้ยทุกบอลโดยเก่งจังดำไปรุมดอกส้มขมาตูกอดกำอ้อยจอบกำปีบ้านกิทุกบอลปัจจัยบุญนั่งเมียนจุ่มรานปัจจุนกิดักบอกสบอกสาวตึกจูนกอดกิอ้อยโกนจังส้มขมาตูส้มขมาตัวห้อยสร้อยตักจูนกอดไอ้กอดบานเพียบแต่เจะแต่จมบอสบอกเปรียบโดยทานสู้หายไม่เออลางบอสบอกโดยหายลางทานสู้โกนจังส้มตัวไม่เออเป็นนังเมียนประหยัดนะกอดอดตัวห้อยยืงวิรุษกรรมเปียต่างน้องวะเนี่ยคลาดหลอดเปลือยไม่เปลือยเออจังเต๋อบุญยืงมันบานส้มตัวการม้าจิกขยมปังเรือกีการจิกโกกับใบตะไรใส่โอหะเตะไอ้เกไอ้เนี่ยคลาทลอบในเย่ได้ตะกัวไปชัวไปสาวบอกบอกเปี่ยมันละอ้อจะมวยไม่จะมวยเออตะการตะนรกแปรเปรย์ชันอาโซระกายพเนจรสำลักสำลังไม่เออมันละอ้อตะการล้างพเนจรเวทพเนจรเสลวดาเตยเชื่องมือเตยไหลดาเตยการมือเตยทะบงบันม้วนใบตะยังงอปีดอกดามตรอบงอปโกนมาเตงโกยตกจะมวยเกยสำลังมีดอลลาร์ซีสตะกตียวชอตามพลังพเนจรมือโมโต้ได้หากอากองใบแต่จังเตอร์ปะบาน่ะหอยนานาจะจองเวียจองวอยถ้าต้องอ้อนั่งเมาปีกามปีได้การลางเมาดอยซาชวบจะเปะยืงสำลักยืงสำลังยืงสะได้ยืงประตูกลมรั่วประจุประเศร้าดักไม่เออเหมือนบานสมโต้บานเกี่ยวสมขมาโต้เป็นนั่งตอนกอดนรั่วกอดอัดตัวหอยยืงยืงรวยกามปีนะโยมจังบัตรชโรชวบจะเปะเปลือไม่เปลือเออปีกลองมาหอยเรือเปลวเลียดโดยเกจังเตอร์รวยครัวน่ะในหอยเกอโกนชาวบ้านทั่วไปนี่แต่เจ้าแต่จมนะไม่เอานรัวโกนชาวทั่วไปนะบ้านหายไปทลายทลาขนองประพุทธศาสนาโบราณนาจาโลกบ้านตูลเมียนตะโกนปรสไรนาแต่ดาวตูลเนี่ยตีจีโกนละอ้อพระเต่าในสังพระสามิไม่เอาทลอบจำยืงยืงจำกอดวิ่งกระจังในสังพระสามิกอดเมียนกระจระวลโกนชาวมาช่วยกอดก็ระวังสร้างตะเพสามิปฏิบัติไทยราซาปุยปงวงตะโกนกอดเตียยาเชียงประเดปเชียงมิเกียกอระบกอดไทยราซากำอ้อยบัดบองปฏิบัติไอซอมกูนี่บาสันจิกอดในรูให้บกอดสลับตื้อเตียเขนังอนุปเตียสามิไม่เออนาเดสลับตื้อโดนตาเดสลับตื้อโกนเจ้าทัวเตียเขนังอนุปเตียนตื้อตะอ้อยเตียงนี่ไอ้ย้อยกี่หางถตัวในตีจิกโกนละอ้อโกนเมียนทอกัดตะยูขนมพระพุทธศาสนานี่จนจิตขมายยืงหายโกนแดนเมียนทอกัตติญูทัชโกนมันจะหยอดโ
กนมันจะยศคือกนมันงสลับไตหองมันงสลับได้ซาอุปสรรครูธนมุมไมพยาซอนอครอตตีกลายนาเตวดาตามไทยอาซาโกนได้เมียนายโยทลายคือสำดาวตะเลือกโกนนาได้เมียนทอกัตติยูคือโกนมันจะยศมันงสลับไตหองเตตัวใบตะโรซีจำนวนจูนปลายประเทศนากอดอยโกนมันจะยศสำดาวตะเลือกโกนนาเมียนทอประมุ่ยย่างให้โยมจำสดับเมื่อประมวยยางนั่งเมียนกรุบโดยเคไดออสบึกควักช่วยโรประแทมตีมวยโกนนาได้สดับเปียเปลี่ยนประดาไม่เออโดยกรุบตีปีโกนนาได้จึงจำไม่เออโดยกรุบตีใบโกนนาพิเชบาลจึงงื้อไม่เออเปิลกอดชื่อโดยกรุบริจันทลายติงทนำพิเชบาลกอดตีบุญโกนนาโจร่วมเปิลเมียดาใบดาสลับเพื่อพิธีเซนเซนเมียนบอลจะดำตีประมวยโกนาตกดะสะซอบอเทเทพระบอกไม่เออตามสมกู้ดอลประไปในตีประมวยโกนาเนื้อแต่นักระลึกดอลไม่เออเจตถุบอนตื่นเตยโยยประมวยอย่างในเตวดารมเองสลังไทยอาซากาปีโกนนังไอ้จีโกนมันจะยศมันเงยสลับไตห้องบะเมียนโกนมาจับกับน้าก็สัตตะโกนละอ๋อบะเมียนชายก็ชายละอ๋อบะเมียนมัดแพะก็มัดละอ๋อประกอบได้ก็ลองทอโกนแต่เมียนทอประมวยยางนี่คือจีโกนมหาสนายปะแก่ดักเกยขนองโลกเตยนาโกเตวดาตามสลันไทยอาสาขนองทอโลกถาโยเมตรังเปตรังวีมาเจ้าเทเมนาเป่าสติตีวีเปนังติกาชันเตเมตาไปเตปรังนารังโกนปรสไรนาได้เมียนทอกัตญูชิงจำตุนกบำรองเมตตาใบดาตะปันนะโกนนังเตอรอจำนวนจวนแปรประเทศนาสรกนาแขกนากอดอยตายแต่เมียนเกสลันเกโจจัดเกอันนัดเกอโซเกลึกเกตำกลางตำลังยุตำลังสะบัทาตลุบไบดัดเชียงเกบัทาตจำนวนดัดเชียงเกบัทาตโรซีไอดังตะบานลอยกะอัดเมียนอุปสรรคครุฑนาปลัวไอเมาปีเมียนเตวดาตามไทยอาซาขนองแมงกะลัดทะตีปนีลกโปลถาเมียตาไปต่อปัดทานังเอตามแมงแกะละมดตะมังแมงกุลติดับมวยโกนปรสไรนาแดดบานฉินจำตมนุกบำรองเมียดาใบดาดาวทอกัดติยูบกุลนังเองหาทาชิแมงกุลดอดอมบานชิครัวซาเกน้องเมียนสุเพะมังกุลยังจะตะลุจะซาทาโอ้ครัวซาเกอเมียนสุเพะมังกุลนะไม่เอเกอัดใบคณีเตใครโจชนำใครประชุมบันเก็บบางลานเมาเกจิโมโตมาชุบไม่เออเกินจูนพลายเชอร์เพศเจ้าจูนไม่เออเกสบายเมื่อนอกรัวซาเกอัดใบบักเนี่ยได้เป็นยี่บิกรัวซาขยมไม่ได้วิ่งเล่นขึ้นดังประมาณดองหอยติดชลุกเนี่ยพังเล่นขึ้นเนี่ยพังตะยอนในยอนนู้ติดชลุกเปียนต้องมาเล่นมาย้อนในเตี้ยต่อยุยุกคนนั่งตะนาวอยู่มวยไม่น่าตะนาวอยู่มวยยิ่งโดนยิ่งโดนยิ่งตะพญาลุกบุกหลังเปลี่ยนก็ทำเมียนได้ใบบะต่อเต็งควายกำนัดอัปปะแมงกลอได้อัตลีให้เชิดตะสายเกิดท่าอ้อยครัวซาเกิดไอ้โควิดสุดแพร่เมืองกลมาเลยไอ้เชิดครัวซาไอ้ยังโควิดนอมตกลำบากมาเลยเมาปีไอ้เมาปีครัวซาหน้าเกิดเมียนทอกัดตะยูปปุตทำแมงกลดอดอมครัวซาน้องการสุดแพร่เมืองกลเลยเบครัวซาหน้ามันดังกลไม่มันดังกลเออทัวไอ้ไม่เออฉีเปรียกได้ก็หายครัวซานั่งเวก็ได้ก็หายได้บ้านไปเช็ดแต่ใบบักนี่จังให้บ้านเกลิมลึกปีกบาลมหาพรหมกัดกบาลกบาลมหาพรหมเรื่องกัดกบาลกบาลมหาพรหมหายกบาลหลังบ่ตะเลือดได้ริงเรื่องเช็ดแต่เช็ดได้บ่ตะสมดริงสมดบ่ตะเลืออากาศเรียงเพียงเฮ็ดเอ้ยเมียนในท่าไม่เอือบกอนจ้าบ่บองเจ้าตะเลือสมดริงสมดจังให้บ่ตะเลือดได้ไปเช็ดแต่เช็ดได้บ่ตะเลืออากาศเรียงเพียงเมียนในท่าบกอนจ้าเลียบองไม่เอือเจ้าไม่เออนั่งชิมมหาปรุงไหมจังยังกระได้กระหายปรุงนั่งชิมโรคปรุงวิเหตุท้อชิมโรคระบอกโกนใจนี่ยีตุยตลอดตัววิ่งขนองปลาไข่ผิวบันลือเกศมาเคลียนุทานแจ้โกนปรสไรนาเมียนตรอบทนเทียนหายคลวนมันบานจังจำเรียสาเมียดาใบดาได้จากเจรีหายนุตเชียนอมเอาวิเนียเมียนในทาบะโกนจ้ามันบานเฉินจำไม่เออจ่าเฉรีเต้เลียบองกอดเจ้าครัวซานั่งหนึ่งรองตกตัววินีอ้อเลียบอ้อตรอบอ้อกัดติยุอ้อเกชมัวหายโดยชนะหายบานเฉกาครานรุมลักระบอกปุ่นนั่งจ้องไอโกนจ้านั่งไอนักระลักดอลไม่เออตุ่มรอมยิงรัวเรียนเมียนชีวิตมาปันนะมันดังไม่เออกอดคอมยางนาสกัดสังเครียมจุ่มบังเรียงจุลบายมวยมัดก็สกัดพัดปีมอดปลอดปีกอไอตะโกนบานรัวเนี่ยคลาเห็นลุเห็นโดปังรอดปังราสัตเทือดตังรู้ดดเพลิงแช่ปรีกับได้ได้สัตบำบัดชีวิตสัตว์ดตี
ดังไปโยลอยโยกะมาจนจำโกนเอาตะโกนรัวมาครูนไอ้ทุกบาปนรกแปลแต่ไม่กดคอมเมนต์ควอลได้สำคัญดังไปโกนรัวดาวตาเลยโกนรัวบานมากันเนาะโกนโกนน้ำมันขอดกอดเข้ามาไอ้เตือนรัวแปลได้กูได้ถือบอลตอบสนองซองคนกอดได้ยื่นบานรัวเรียนเมนชีวิตปนังสัตย์ตะเชี่ยมนายจะระบกอดก็มาไอ้โพลธาเต้ลานขยมติงเนี่ยขมิ้นเกวีไม้ไอ้ที่ขยมโรซีโครนขยมเต้โมโต้ขยมกดลุยขยมได้ได้ขยมกดลุยขยมเตะขยมกดลุยขยมแม่ไม้ขมิ้นบานไอ้อ้อยขยมเต้เบื่อปืนเอาบานบานเกย์บุกขยมขมิ้นได้แสดงระบกติงโครนขยมขยมโรซีกำลังเยอะเชี่ยมขยมตั้งอ้ออาทานจังก็ทาบานได้ปนันไอ้บานใดนาตโรซีถ้าใดนั้งบานเชิงนั้งบานเชิงนาตโรซีเชิงนั้งจอดใดนั้งบานพินาเมาใดไม้แห่งใดเออชายเอาจอดเชิงนั้งบานพินาเมาเชิงไม้เชิงเออชายเอาได้จอดใส่นั่งบ้านพี่นาเมาใส่ไม้ใส่เอือยใจเอาครูนยังตึงมูลนั่งไม้เอือยใจเอาจังพี่คนไม้เอือยวันเด็กน้องนั่งได้เลยบัดเอาชนะหายดาวิซาแต่เมียนไม้เอือยปากกาจึงจำปัดดอกปัดดาลที่ดามตีหายบ้านยังเมียนมุกหมดมาไงเนี่ยจังบ้านเชี่ยโลกทาเอายังนั่งไอ้ดังคนกอดเอตำรอมแต่รู้เรียนเมียนชีวิตปนังมันดังไม้เอือยนั่งทุบบาปกรรมเปียอย่างนาคลาเต้ให้ไอ้วังจะตกปัจจะมหาภูติกรมหาภูตรูประบบมาได้อย่าปกได้ตักเพลิงชอลใบใจไอ้โกนรู้เรียนเมียนชีวิตสมใบตักดอกมาได้ทลายชื่อเปียกรอลมบะสลักสังเครียมจะบังเรียงจุลดาวเบสลักเชื่อสลักเปรย์สงเอาอย่าตักดอกจึงจำโกนปกคลาต่อสีรอต่อสู่รอสีปีภูมิมวยตุภูมิมวยละหดดอกขนมกระดาษตะเลกระดาษสมดปทอยชีวิตนั่งอบประสะครุฑนาหรือโลกชลามกอกระปือสัตกาดโยชีวิตเตอร์ปทอยดำใบบานโกนรัวเนี่ยคลาเจงเตอร์ปฏิเกสรกเกเนี่ยคลาตุรุกเรียนตุนเตรียนขนมปรีพนมกรมธมอปทอยนั่งอบประสะครุฑนาสัตอาเซระปือจึงงือจันดำใบโยลุยโยกะมาจึงจำตุนกบำรองโกนเนี่ยคลาเตอร์ซีชนูลจูลบำราเกเกสไดเกเจเกธาโดยกายโดยมาอย่างนาอ่อนกบาตตรกเอาเกปราเจ้าหอยตะบานลุยจึงจำโกนแม่คลาแม่ดายแม่ไม้แม่ปลื้ออัดปีครัวซาอัดปีพัดใดตือโรซีจึงจำโกนดาวโดตะกุนโดตะเกียดกระเดียดดาวโดปะหุโดชุโดมัมลุยผุลุยละบับจวดมาซาดดาวโดงกอปีสกมวยตือสกมวยปีพูมวยตือพูมวยเฉาะเฉาะดาวดำใบโรซีจึงจำโกนรู้หายมาทันทักดอนละโกนจันทร์ตะเพลกอดจังบานนักเคยตะนั่งบานปะองตรงสมแดงทำเม็ดดาวใบดานนี้เชี่ยเปรียยังกรุบเปรียปองทำเมตตาไปได้ชีเปรียได้เปรียนี้บานบอนสมานังเปรียปุตเมนเตนได้เขายังเตือนเดียภูมิเมลังกาสอบทั้งไงอัดเคยเปรียเมนเตนนั้นเคยแต่เปรียสิมองเปรียมอนเปรียเมนเตนนับเปลี่ยนบัดปันนันนันนาได้เมียนไม่เอานรู้สมานังเปรียในรู้ได้ทวีบอนอยู่มวยกวาดทั้งบานบอนสมาทวีอยู่มวยเปรียเนี่ยเชื่อศาสนาพรมกรุบเปรียพรมปองทำเมตตาไปได้นังไอชีไปพรมเนี่ยได้ครบครูอาจารย์โดยศาสนามหาเยนปองทำเมตตาไปดานั่งชื่อครูดาวมากปังเรียนโกนไอเจสเปียหาเจบอดได้บอดเชิงเจโฮบเจจอกเจสะอาดบาดหายใจหายตาหายปลาหายหมาไอตังพิโตยมุ่นครูเทียนเนาะไอบานโยต์ไอครูเรียนก่อนเนี่ยรอลอยติงสะเพอไอเทียนบาดโดยฉะนั้นไม่เออชื่อครูดาวเทียนไอบางยังครบเตปดาปองทำเมตตาไปดานั่งเตปดามุ่นเตปดาโดยเตยเทียนเนาะไปโปรตั้งไปยังในขนมตีแม่เตวดานั่งไทยอาซาละโฮเบอร์เฮนแต่สำราญมันสุดเกียบโกนแม่ใบโกนบาดฮะส่งใบถาดาวเหาะโหลดไอ้บดแม่ปลายลีไซน์ทงนไอ้โกนมันเฮนได้ไทยอาซาโกนดอลโกนประสูตรมาหอยถนัดถนอมโกนโกนมันเจงกระลับเลือกไอ้กระลับโกนมันเจงก้อยเลือกไอ้ก้อยโกนมันเจงช้อนเลือกไอ้ช้อนไทยอาซาละโฮนี่เตวดาดาวมุนเตวดาดตีติดจังไฮเมตดาใบดาจิเปรียจิปรุมจิปปปฏิเวจิติปดาดามแต่โกนใจกู้แต่นักกรุบโบจีกาณาโกนใจจังไฮเมตดาใบดาเมียนอายุแหวนก็นอมขณีทุบบ่นจำรานปชนโดยเป็นนังจังจำรานปชนโลกธากัจเมียนใบมวยหาธาชีวิตะมหากัจจุบเลียงชีวิตกอดได้ดักบอสบ็อกสร้อยตึกนังสมขมาตัวกอดไอ้กอดมีชีวิตอายุแวงริกเรียเตรียอได้โกนใจบานทื่อละอทั้งไงเนี่ยริกมกริกมดสบายคอสอบดองแม่เออคลาเคยโกนมาทวายกุมจูนสปุตเข้าอาจูนลอยจูนกะอ้อยเปอโกนมันใจได้ยมใจจะตักแหนกสอดเป๊ะ
ให้เมียนเนี่ยเมื่อคลาดที่ยมจินัวได้ไม่เอเกมเตนที่ยายเนี่ยเมื่อให้ช่วยทำให้บ้านจะยมคลางมาเลยยมถักโกนกี่กี่เทินจังดอลไม่เออเบื่อยี่โกนขยมดังก้าวบ้านเทินจังขยมไม่ยมจัดงบตัวเองย่อยยมจังซอตีปีกี่หาธาอายุวัฒนะก็อายุวัฒนะกรรมคือนิมนต์ประซองจำรานเปรอะประรัดไอ้กอดสนับไอ้กอดสมาตินสลไอ้กอดโจลการไตรสารณะก้มปีโปรธาบุญเมียนกรรมเปียจมวยขมอยเปรียอามนุษย์นามวยเอาแต่ไม่เอานั่งโจลการไตรสารณะก้มการสลสนับเปรอะประรัดอามนุษย์น้องเวดูจัดเวลาโยยตกเอาชีวิตกอดรัวต่อตีดปีโปรไอ้ปีโปรกอดคลายจีโกนใจเปรอะระหายจังเมียนในตะโกนใจไงนั่งโยไม่เอาถวายเปรอะเอาคลายจีโกนสักเปรอะตัวไตรสารณะกุมสนับแปรประดับจังอะขมอยเปรียมนุษย์นาจองจองเปียจมวยกอดประโยชน์ชีวิตกอดไอ้กิเลนเฮียนย้อยกอดเชื้อบอกเปรียตกเอาอยู่ต่อตีดได้อายุวัฒนะกุมาไอ้นั่งอายุเตยแต่ผมเปล่าไงตีดสลับไปตาดอลลาร์บาทสนับแปรประดับเมียนน่าเกิดโดชัดเกิดตกไอ้กอดรัวตีดเจ้าอายุล้างมาเลยมาเพย์กันนะได้จินเนียกาเลยแยกคันในให้นังโกนขมังโตนังเตยมาโยโกนนังกำปีจีดมนมาได้นั่งสีโกนเกลแล้วเกมาโยโกนนั่งเว้นโกนมวยสลับโกนมวยสลับดาราโกนเคยนั่งจะถวายเปรียอะมนุษย์นั่งเวียนเห็นเยอะเคยจะถวายเปรียตกไอโกนนั่งรัวจ่อจังบานยังโยไม่เอายังถวายเปรียได้ไงนั่งไอกอดโจลกันไตรสารณะกุมจีโกนใจเปรียเถอะปุตแทงสารนังไอชามินั่งขยมกันนะสมดอลปปุตจิตีปังไงจังตีปังปุตปทอปซองเถอะอะมนุษย์ขมายเปรียแรงเห็นในสระเปรียประดับตะกาปีอายุนั่งไอรัวในบานแวงชงไงต่อติดฮ่าในเย่ปีมวยเตี้ยเกี่ยหาท่านอนุปเตียนนักการอนุปเตียนนักกรรมบานดอลกาเถื่อบอลออฟสโตปจีมวยคือบอลปัจจัยบุญดำสโลปบอปบีออยเพศเชียออยเกี่ยหอบจอกออยเกี่ยเปล่าปรานังชีวิตเกี่ยรู้ชั่วโมท่านเนี่ยมาจากบอลดำปุ๋ยรู้บานอายุนังแวนต่อถึงมกนะโยมเนี่ยนาเคยเกี่ยลงตักช่วยสร้างเกี่ยออยเกี่ยรู้ทั้งไงกรอยยังเมียนครัวภัยมายาซ้อนเมียนเกี่ยมาช่วยยังรู้วิ่งดาวดาวตะเคยยีนะมวยชอลโก้ยังนั่นนะยีเซนยีเมนยีนั่นนั่งไอ้ยังก็ช่วยยีนั่งไอ้รัวเรียนเมนชีวิตแต่ไงคร้อยเปย์ยังเมนกาชอลโก้ชอลชับก็เมนก็ช่วยยังเป็นได้เคยกี่ชื่อเคยกี่เมนตกยังช่วยกี่รัวเมนในท่าไงคร้อยกี่ช่วยยังไอ้รัวบานจิกเก็ตนี่เนี่ยคลาคือเปลี่ยนชาเปลี่ยนสัตว์นั่งดำไปไอ้สัตว์นั่งรัวรุมดอกรัวเอาชีวิตยังนั่งวิพอดไปรัวบานรัวยังได้บานยังถือปัจจัยบุญไปปลุกรัวรอไงได้สาเครื่องปัจจัยบุญต่ออัดปัจจัยบุญอัดรัวเทบ้านดำปุยปัจจัยบุญเอากิโยตุปราพระเอาชีวิตกิรัวบ้านอันในซองมาคลุนยังรัวบ้านกรรมวิธีนั่งเต้าทัวบ่อนปัจจัยบุญติดโดยเช่นไงโกนใจนาทัวบ้านปั่นไงชิมุทัชิโกนละอ่อตัวรอตัวตัวเตียนเมียนบ้านกลายหน้าก็เตวดาตามไทยอาซานิคือชิโกนปุ๊บไปปิดปั่นนะบะเมียนโกนเมียนใจก็สัตตะโกนละอ่อได้จังบ้านปิจิมนอนเปรียเมียนเศรษฐีมวยโยมเศรษฐีนู่กอดเมียนตรอบสมบัติชราอันกอดคอมจินจำโกนตมนกบำรองโกนดอลลาเปลกอดจ่าเตยกอดชื่อเตยโกนนังเวียบานเพลิดเพลินนังตรอบสมบัติวิอัดควอลปีเรื่องเถื่อบอลซอนเตียนสดับทอเตยปากเก้าจิปะจิปุ่จิกรมโดยยังหายกรมบองทมบองเตาจังดาวโยมนายเอวโยลอยเอวนังตุสีชายสบายฮือฮาดอลลาเปลเอวชื่อทงนอดเชียบาลเอออดจูนเออตัวสับทออดจูนเออตัววอดไอเนี่ยจมื้อเมียนปีทื่อจมื้อได้รูปเรียงกายการจมื้อดัดนำเทวิชาชีปนไปจมื้อได้พลอยจัดเมียนวิบัติไปเรื่องโกนไปเรื่องช้างนั่งดัดนำมันเงี้ยชีเทตอนละเมียนปะทอเนาะบานรำงอบตะบานชีเบอร์จังไงนั่งแต่ปะบะจัดเราเศรษฐีนั่งชื่อรำไรโกนนั่งกระทะเอออันชื่อจังเอาแต่ฉับงอบอังอันโยตรอบลางทุเศรษฐีมาดองบอลปะไทม์ที่เอาฉับสลับตะอังบานเกมอันให้ดอลลาร์เป็นไงเนี่ยเออตั้งหามติดคลังแมนเทนให้ให้มดแพะตั้งออกมาจุบเลี้ยงดอทโกมวยจุบเลี้ยงอะมองเอออันมันอยู่เรื่องติดติดกอดสลับไปให้แต่สลับตรอบสมบัติบานอันเนี่ยเออนั่งเนื้อแต่มันพร้อมสลับเตี้ยใส่เงยตะดักก้มคอยเตะให้เขาเออกอดฉับสลับใส่เจนให้มองเออนั่งชื่อตั้งโมกเลียนชิซาแวะปปุตนั่งพิจารณาเคยท่าอัมเปอร์ดันเหมือนดังก้นเหมือนดังโตนั่งอะเธอเอาโลกทลอบฉลองกัดมาให้โลกแหลกน้องรู้อาวิจัยรองตกหลุมบะเวตนีรบเลียนแซนชนำรบเหมือนอ๋อประโหดมาการจีดนาก็เกวัยขติจังปันปันกรอบก็รอจีเตอร์นาก็เกสำลับจังเนื้อขติปันปันกรอบก็ได้สากรรมเปียแต่เรื่องเธอบาปไม่เอานั่งจังจ้องดาเตือนเหมือนนุ่งก็เอาเธอบาปไม่เอาตีด
จังให้บ้านลูกสักจัดมาหรือมองลูกจังเอาขมิ้นจิ้มนอนคร้อยกับเอาทัวบาปไม่เอาถักกามเปียนะลูกจังมาหรือมองโยมลูกจังมาช่วยดักเตือนสำหรับแต่ลูกเมามาชอบบันบาดหนึ่งมุกมาชมหนึ่งคลองที่มุกที่หาปุ๊กเกะปงอดโกเกะคลายสำหรับแต่ปุ๊กมัดแพะเกะแต่ประธานในลูกนี่เมียนลูกมาอ่องนิมนต์มาชมหนึ่งหมดคลองที่มาบันบาดให้ลูกเงี้ยส่วนเอายังสลับพ่อยนึงเอานึงตอนสลับเป็นตังหามแต่ต่อเฮ้ยขอสลับแม่งอ่างอันบานตัวแล้วลูกเมาให้กัดใส่นี่มาดมอยู่ต่อไอ้ลูกไอ้เตือนนายพอดกัดใส่มาดมอยู่เตือนประกันลูกอัดตัวเฮ้ยไม่ก็มันตัวลูกถ้าทำมาเมานี่เหมือนจองบานใส่นึงได้จองบานใส่ดาดโกนลูกเสียไทยอ่ะมัดแผลน้องวังตลบมาวิ่งยังมั้งลูกนี่กี่อัดโยใส่นึงไอ้ลูกอ่างนั่งท่าจองโยนดาดลูกนี่เสียบตะลุกนี่นั่งเงือบหลังขังเตงี้ลุกไอ้นั่งโกไม่ไหมจองยนดาดอันเมื่ออันจะชูบลุกนั่งมั้งตอนนั้นไม่ลุกไอ้จองยนดาดยังบ้านลุกท่าแฮตแต่มนุษย์ปีลอดโยลเพศาบันดัดแมนจองยนดาดนั่งมันแมนกัดดาดนั่งโยได้จองมอนยีคณีจังเต้ลุกจองเอาโปเอาดับโบลเมียนสุดท่อได้ท่อเอาอย่าปุกเอาโกนังสนับก็บ้านลุกโจลมอในเตียนท่อเอาท่อตานั่งเศรษฐีนั่งนี่ยีทอกอดสตับเต้สตับแต่กอดสตับทอนั่งเชียร์สลาเต้กอดเชียร์ไปจึงเงินนั่งรัวประตอตีดแรงสลาไปตอนดอนสลับให้เมียนแมนได้โยมอาตมาทลอบชูบมนุโดยจิตาคละเป็ดกี่อสมัติเพียไปกี่อโยมมาเตียวิ่งมาดอนโซทอโซอาตามแบบปุตตะศาสนารูปปันแผลผมมวยชนามตีดให้โยมลบอังคละทลอบจังได้สลบลังผมเปิลผมใบไงได้ให้เป็ดกี่อ๋อตำแรกกี่เอาโยมเอาเตี้ยวิ่งกี่ท่าเบื่อมันไงนั่งสายกอดเธอตำนาให้โยมมาดอลเตี้ยนอมขณีนิมนต์ประซองเยตาสดทอสดอาสับแต่เมียนกำลังรู้บ้านแผงผมวยชนามตีดเมาไปไอเมาไปจมือคลาหนังเวียมแมนจมือแต่พลายกายเต้ไปเปียปอนนังพลายเช็ดพลายอารมณ์หม้อดอลละบานสดับทอเต้ไปตะเจาะขนมเช็ดตะเจาะอารมณ์ตัดทัวร์อ้อยชี้มาเวงเมาไอไม่เออคลาจังได้ดอลละชื่อคลังแมนเต้นตะโกนเกมใส่โยตะเป็ดไอตื้อชนกาตะโกนเกมใส่อาเปื้อชื่อการนักลังนะมองปนบกโกนเมาไปเจ็ดไปช่างไงคลาสจะใบได้จะใบเชียงไม้บันทูนึกไม้บันชีนึกก่อนนักเคยโกนน้องไม้ทูให้โกนไม้ชีให้กันนะชนกาตอนดักนำตอนตึกเป็ดต้องอาชีจังได้ไอชนกาโกนทวายปะเฮทวายปะไฮโยตึกเป็ดเรียงยืดเป็ดเป็ดกี่ประตูถ้ายืดเป็ดแล้วชีบาลอดชีได้มกตันนังสลับไปจังเมาไปนานเมาไปโกนทัวร์ยืดเป็ดเลยไม้สลับบานกันนะเมียนกับหอบชราในสาโกนมันอาเปื้อให้โกนใจคลาไม่เอาชื่อมักสับคนนี้มันจะไว้ได้ยาเลือไม่เอาตะปีนาให้ได้ยาขอไม่เอาตะปีนาแล้วช่วยอ่านปกธนาเขาต้องไม่เอาตะปีนาไล่ไม่ชื่ออะไรสับคนนี้เรื่องเกย์ไม่ใจเอาปีนาเอาปีนี้ไม่เนาะชื่อละมอมที่เราแต่ลือโกนสับคนนี้แต่เป็นเรื่องเกย์ไม่ที่โกนไม่ชี้ให้บัญญัติไม่ตึกเป็ดได้นอมอ๋อลุยสายจะเป็นเปลี่ยนตำรองเมียนบนมวยนั่นเนาะโยมอ๋อคนใจเกี่ยวใส่อาเปื่ออาชงโอเคดอลเปลชื่อตื้อไม่เออชื่อคลังตื้อกิตเต้หายคนใจม้อจุ่มขณีเอาทัวร์ซองกับเตียนจูนในไม้มาดองไอ้ไม้ต่างหามตักนั่งคอมทัวร์บอลซองกับเตียนให้อาเซียนเรื่องเกี่ยวจุบเลี้ยงขณีเอาขอกรึกปิงนั่งตั้งอ๋อไอ้ทรัพย์แต่ละเงี้ยล้างดักบ้าป่าหายชีพผมบุญครอบตะปีตันดอกครอบครึ่งมองผมบุญบัดอักดึงนั่งจะเป็นเปียดมาดองกอดได้ชอลวาระกอดตรอมนั่งอาสมเลงบ้านนั่งอัดบ้านดักเครียงเครียงมากกอดกระปงกับตังหามตักเล่นกอดโดนตังหามหยอบชิมวยบ้านนั่งน้ำมองตังหามงามได้ปากน่ะจังบันทาจูนกาจังเอาขมิ้นเอาเตียงจ่าวิญญาณกระจ่าวเตียงขมิ้นอย่างเลยขมิ้นเตียงอย่างจ่าจับสลับตังหามให้โดยเช่นเรื่องราวนี่โยมายกอดบานสตับทอเต้กอดชีมีนกำลังเต้อาปุโกนเศรษฐีมันนั่งคังน้ำมองคังท่าอันกรมตะลุกนึงมาเตะไอ้เอออันสนาเปะกรมไอ้เอออันสลับเตะอันบานตัวตึงอ๋อมอปีลุกนึงมอเยียมันเอออันเชียลุกนึงเขาจะอันตามสำหรับลุกนึงไอ้ตัวละบานชวนปุ่ยเจ้ารอบโรยเนี่ยดันกับลุกนึงดันกับแพร่มหาโมกเลียนนึงดันไอ้การบัดไอ้การมาเนยเล็กดันไอ้เล็กบัดไอ้การมาเนยกระดาลพุ่มดันไอ้มันกับมาชีวิตนึงรอกับลุกอดบานเนี่ยปันดักดอลเปลกับนอตจองคราวแพร่มโมกเลียนลุกปิจารณาธาลุกทลอบเมียนกำปีปีดาวเมาลูกทลอบสำลับแม่สำลับเออหายลูกทลอบเกสำลับรอชีดอะไรชีดนี่ลูกเนปียนหายเกมันอายสำลับลูกบานเต้ปันไตตัวใบเกมันสำลับก็ลูกดอลเปลเปรตเนปียนได้ลูกนังกลัวแต่เปรตเนปียน
หายโลกจังตกกลมรู้ไอ้ขมิ้นจะนอนกรอยนั่งมือถ้าเธอบาปไม่เอาเวกามเปลี่ยนจังบานโลกสักชั้นเอาเกี่ยสำลับโลกเกี่ยโจมกับโลกจำลังไข่ในช่างปันปันกรอบกอหายเกี่ยกับรวยหายโลกกับกุมคะแนนนั่งไอ้เจนเจียเปรียมหามกเลนเวนแต่ได้ห่อแต่ทวายกุมปปุตสมเลียประเด็นเปลี่ยนมีในธรรมะมีในทันโลกปะแก่ดอรถนั่นโลกมันเอาเกี่ยกับสลับกบาลได้เกี่ยกับปนังโลกในแต่รวยจังปนน้ำเมาปิโลกจ้องตกปังหันท่าเนี่ยแต่ทวบาปไม่เอากรรมเปลี่ยนจังโลกมันจ้องเอาทวตามบ้านโลกเอาเกี่ยกับติดปนปนจังกรอบกอจังนอกโยมอยตายกรรมเปลี่ยนนั่งกรรมเปลี่ยนระเบียบไม่บานจิตโลกใจเกี่ยกับรอจิตท่าปิจิตมนบรมันเนี่ยฉันจำไม่เอาจ้าจิรีพเนจรงัดตั้งปีไม่ปัญญาทักโกนเอาโยปปุลเต้กโกนโกนทาเต้หมายขยมสกจัดมันโยปปุลเต้บ่าขยมโยปปุลจอมปปุลหล่อไม้สรุลปัญญาบจอมปปุลมาเถื่อบาปไม้นอมแต่ไม่ลมบะเวตานี้โกนสกจัดปังเริ่มไม่มาชีวิตมันโยปปุลเต้ไม่เอานักทากน้อยอดปีไม่เอาจ่าตื้อคนอายุรุ่นนักแต่ตอนเหมือนกาเต้เติร์ตเมียนปปุนเมียนก้นปัญญาไม่ก้มมันพร้อมเจ้าแต่ปัญญาดาตื่นรอละไงเมียนใส่มาเนี่ยนู่เกศเจ็ดเมาปังเร่เยียตาปีเนี่ยนั่งปังเร่ใบตึกงุดตึกเอาขุ่นจะใบอ๋ออันหนุ่มเก่งเจ็ดรอละไงหายตื้อไม่นั่งปัญญาคนน้อยคนใส่เกนั่งละอ่อนนะนะเป็นคนไอ้เหมือนนู้นนะเกมเอาปังเรื่องไม้ถนัดถนอมไม้เบอร์คนไอ้โยเกตเกมกตินจำไม้หายเบอร์ยังตอนโยพังสับไงเคยเกมอนจำไม้สับแต่หายคนไอ้เหมือนใครนะเกลอนะคนไอ้โยแบบปนเต้คนโยนั้นไปยูรอดละไงละฮดดอลคนนั้นได้เจ็ดโยปีตะบงทำมันโยคลายแบบปนเถอะบาปไม้ปะเลยแบบปนนั้นเกมอนจำไม้ยังก็คอมโยดอลโยเรียบกาบานตะนึกสุบเมนเตนตั้งเมียนในน้าโยมเกจับพระดามเป็นมโนกรมวิจิโอตีนจัดพระดังเต็จมาดองเต็จมาดองไอ้เกจซอมนังปุ่มมาเกจเมาไปยูทองเนาะดำใบโยตะอ้อยพระดังไอ้นังตะเชียงการปุ่มมาเมาใช้โยใบซีกตะเจียอ้อไอ้ไอ้ตะปราบพระดังนังตะทำไม่เออจ่าจ่านังกอดตีหกชิ้นงันกอดทักกอดเฉียงไม่เจอเตอร์ตะหกชิ้นงันไอ้อดพระดังจ่อดอลโยใบกตะกตีตะอ้อยพระดังไปทำไม่ออนไอ้โยใบจังเมาทำไม่บังไอ้นังอ่ะแม่บางไอ้นั่งกอดทากอดชิไม่ชิเออชิเนี่ยเป็นคนเตยแต่หอบชิงไงไอ้บางไอ้หอบจังเออประเดี๋ยวอ๋อแม่เลยจัดดอปนั่งเออเลยจัดดอปนั่งก็เช่แต่เชื่อเปี่ยสมได้ปะแอมรู้ว่าปนนั่งเต็งมาดองเต็งมาดองปมพ่อจัดกำหนดสอบปกมาได้จับประดามตามดานเมื่อปกมาได้เมียนจัดมันละอ้อซะหายทั้งไงคละโกนนั่งทับบางไอ้มันดังเต้บองไอ้มันนั่งเอื้อมไม่เอานั่งทุบบาปนะยังโรซี่ก็เป็นกับนาได้เบื่อตกกอดนั่งโรซี่เป็นกับนาได้บองเอ้ยกอดจะให้บัดตกเองใช่แต่เป็นยูยังเบื่อตกกอดนั่งโรซี่ไอ้เป็นกับนาทั้งไงมวยก่อนใส่นั่งจูโน่ไม่เป็นเตี้ยดาวจวนเรียปัญญาเนียบดอลล่าพระใดลางมาเคยทำให้บ้านเรียปายจังนั่งอ่ะนั่งอ่ะนั่งอ่ะบองไอ้เคยเนี่ยรอละไงจังอ่ะแน่นี่บองไอ้มาตอนพเนจรสระบานเคยปนั่งชีพอตังนี่เบื่อบองไอ้มามันตอนขยมปราบบองไอ้อัดชื่อได้จ้าอ่องเกสนกจำจ้านั่งประบาดจำมันจังไอ้บางไอ้ตกเธอไอ้โยกอดแต่เช้าเธอไปยูพอดีนั่งเชื่อตามเปี่ยประปนแมนคือทำมนุษย์ปล้องสู้จังนะโยมนะไอ้แต่ประกายลวงติ๊กใส่นาประกายลวงลวงไอ้ปล้องไรตะไอ้งูบ้านนะไอ้แต่ประกายลวงติ๊กเพลย์แมนเพลย์เออได้ซาเรื่องใส่นั่งไอ้เนี้ยกินลวงลังต้นละเงาะแมนดักไม่เอาจ้าเลยเตะบอยเตะสำลับเช้าเธอละใบตาโยแต่เลนเตะบองปอนน่ะชงายโยตะดอกกระดาลปรีไอ้แม่เอากันอ่ะเต้นเต้นยมจ่อบอดได้บอดจึงกันใส่กูนเต้นเอานังกันกูนังจ่อตื้อลีจะตัวละเต้นเต้นตรงนั้นตะลับมาวิ่งโดสมเลยหน่าโยติมาตุกอีกระดาลุกอันไวพลอนโยติไวแม่ไวเอาไวกระบาลพิงเชียมบังทโลแม่เอาพนักงานเมือกูนมันเคยกันตะเสร็จกูนเอ้ยกูนก็เมาเจ้าไวแม่ให้เจ้าไวเอาให้บุกูนไอ้เมาเจ้าไวงอไปทั้งอ่ะคืนนั่งจังไม่จะให้แม่สักจัดสลับกูนไอ้รุดเตอร์กูนกูนไอ้ก็เมากูนไอ้รุดเตอร์ไอ้แม่สลับจ่อแน่จัดในแต่พนังติดตามปัดกูนเนี่ยไวซ้อให้เอานั่งก็ใส่จังได้กูนเอ้ยกูนเอาเจ้าไวให้เจ้าไวเอาให้กูนไอ้ก็เมาแต่เมาคลาเจ้าไวกูนไอ้รุดเตอร์โยรุดเตอร์เอาจะให้เอาสลับจ่อตามปัดกูนเนี่ยไวซ้อไอ้โดยฉะนั้นฉบับเมียนปีกับไรนั่งฉบับคลาธาโกนนั่งทเวชีสมเลยรถมัดดันเจ้าปรับไม่เอือกยมดันเจ้าตัวรถบัดเอาให้จังไม่เอือกลางเลยเต้บอยมาเตะวิ่งมาชื่อสลับไอ้เตะฉบับคลาธาสลับหนึ่งปรีนกบอกเจ้าลงปรีนงดมรองโดยสาการเปียปั่นนั่งนะโยมจับปีชีดนงเมาชีดนาโกโมกเลียนเตยตะกี้ไวสลับได้ชีดนาก็ได้เตยตะกี้ไวสลับชีดนาเตยตะสลับได้กี้ไวแรงติ๊กติ๊กตีตึงอ๋อเราดอกจิตจังคล้อยบานตรา
บานสมรัชทอชีเปรารหัสชีเปรารหอนนั่งให้บานจ้องตุกพอตางสละสนามนั่งเอาคุเมยยมนอนคล้ายกมเอาโยกมรูตามบะยังเมียนไม่เมียนเอาจ่าจ่าจังยังสับจัดบอลสมกมาตัวกอดตื้อโกนนั่งชีโกนละอ้อให้บะยังจ้องไอ้บานโกนเมียนทอกัดติยูยังทวยจังตั้งดอลยังเมียนโกนก็โกนทอก็โกนละอ้อก็โกนกัดติยูบะเมียนใจก็ใจละอ้อประกอบได้ก็ลองทอโยมนะจังโกนใจกิทวยนั่งตรำตรายไปใจบุญจูนปกมาได้เอวังจะตบปัจจะยะเตียกอสักทางวันเตตัสมาเตียนนังสยามเปปปวัตเตตาเปียงอันในซองในเอาไปใจบุญรมแมงบานในระบบบุญบุญนังครุบมุกรอรอจิตตั้งอ้อมันความมันกะละปฏิอาตมีนรอตัวเตียนเมียนบานการการเวรกลมเนี่ยนาถูกบาปไม่ถูกบาปเออมันบานเพื่อไปใจบุญจะเป็นปัจจุนจูนกอดหายจบกรรมเปียถูกบาปกอดติดนังรมแมนเมียนบาปเมียนกรรมปีเศร้าตกหลุมบารอรอชิดโดยเรื่องรางบันมันนังปุ่นเนี่ยเศรษฐีเด็ดทุบบาปอปกมาได้นังทะเลนรู้อดเงยลางเต้นนะโยมโดยชนะหายบานเจริญโลกหลุมลึกไอโกนเจ้าตังอ้อแตงแต่เมียนทอสังครัวทุบมัดปฏิยืนรู้นักได้ซาปังแปะคณีไม่ไอโกนเจ้าแตงแต่โยโกนโยเจ้าแต่พญาไม่พญาไอแต่เปล่าปังเปียไม่เออนั่งชีเรื่องธรรมดาปันแต่ยังเมียนกันวิธีดอกสายใบจอบจะเปียกรรมปีจะมวยกอดเปล่ากอดจังหรือไงหรือเปลือกตอนกอดนรู้ทุบบอลจะมาเดินไปชนชูนกอดจังเต้ส้มขมาโตจังเต้กอดอัดโตหอยยังยังก็รวยพลวนได้หอยยังก็บานบอลได้ให้คนใช้บานอ่านในซองนั้นเต้ตีกันเลยนะเตวดาตามไทยอาซากัตตัญญุตาแถมมูลเลียกัตตัญญุตาพเทนตากัตตัญญุตายศนิยสัพพปัญญ์จะไปจะเต้กัตตัญญุชีรุกุลระบกสลทอตังอ้อกัตตัญญุชีประเทศในบารมัยทอตังอ้อกัตตัญญุชีแฮตนอมัยสมรัยสมบัติครบยังบัตทอกัตตัญญุเมียนหอยบอลตังไลรมแมงการเมียนบะบอลการเมียนหอยครัวซานังบานซอกโรตัวเตียนเมียนบานการการเวียกลมนะโยมโดยฉะนั้นปปการัยจนแต่บะใบใจทานตะโลคังมกเมียนจิโดจิตามากองจักใจเสาเฮียเตียอีเปกกองเสาแอนอันอัมซึมขมอยมุนขมอยกรอยมรอยจวนมาปอนชั่วมาปอนตำรวจตาตัวจิตตัวตาเลยเลี่ยหายขณีมาตัวก็สอลพอลบอลขนมตีนิเสาสมบัติเติบตามสกดัยปัฒนาเจ้าสมเตวดาแตงไลอานโมตเนียก็สอลพอลบอลนังตามแทะสากาเปียโยมยึดนังนอมตำนังตะปรับดอลปปการัยจนพองรีไอลูกใหญ่ลูกตาโยมปรโยมใส่ดาวโคนเกจิมเรนไปจนจูนไงนังนังสมัยบานอายุไอเวเชียงมร้อยนะโยมมร้อยมาเพย์มร้อยสามไม่จังตนะเชียงมลบดาวโคนจ้าอายุเวชให้กับมังเวงวันตีดสกปรกเพียบละอ้อให้สมัยโคนโคนถึงอ้อรอดตัวเตียนเมียนบานการการเวลกลมแต่เจ้าแต่จมสมบัติดอกดำสมบูฮู้เฮียกมอยเมียนเมียสตรายตามฉันนั้นนันเตียชนนี้กลมนมกลมกลมเชียบบาดเบียดเบียนจะจดอ้อยอาบันดาดอดโปลรุปจะดาชาติปกติประกันมูลประกันเมืองเงยจะเหมาะเลาะเลยดื้อดองเดียมดำตุนตอบฉันชาละใบลอยตื่นตีกันเลยนะกมอยเป็นอุปสรรคครูธนากลับพลุกทัวตำนาตามพลอยตะพลอยตุกกมอยลงกมอยเล็กทัวตำนาตื่นปรางามเล็กกมอยทะเลยนห้อตัวรอดตัวเตียนเตียดาตามแถสาคาเปียสกสบายสกเพียบละอ้อระโหต่อตื่นไอโยมเงียบเฉียจ่าเชี่ยคณะกรรมการเชี่ยเย่เชี่ยตาเชี่ยพิญญากตยุทธ์เนี่ยมาโจจับเนี่ยทอลเติบเตียบินบัดให้ก็ได้ในขนมตีนี้ก็ได้เนี่ยได้ช่วยตบช่วยแตงช่วยจัดช่วยใจลีไซน์เลือกตกเลือกด่าเลียงจานเลียงชนังเลียงปันเลียงแปลงจัดปลายปลายเชิญเนี่ยช่วยดำช่วยสลอช่วยสลบบังบ่าวของบัลเบเจงต่างชาติต่างขมิ้งเชี่ยเย่เจ้าเนี่ยควอลไครตกผมเรือพิญญาผมเรือประซองขนมกรรมวิธีนี้เนี่ยทอดรูปเนี่ยทอดวีดีโอเนี่ยบักเมโครเนี่ยบักทงบ้าจ้ากันเตรียมกันเตรียมเนี่ยกันเตรียมรอมตรอมได้ดนตรีเป็นเพื่อนเนี่ยกองสกอตรอจะไปขบวนคำเนี่ยดังเนี่ยดอมเนี่ยประกุมเนี่ยพลอมเนี่ยโกดเนี่ยเมียนเย็นจมนี้ดักยัยดักตาดักอาชาดักประซองซ้อนเนี่ยสอบสันดับทนอปุตตะบอระสัตต์ต่างอ้อส้มเตปดาไทยรสากาปีอายุเวงสกปรกละอ้อกมอยเมียนจึงงื้อชื่อเปียดเบียดเบียนรอดตัวเตียนเมียนบานการการไปกลมตะเจตจมระหดต่อตื้อโยมเนียดจิโกนใจนังพญากตโยมเมียนปมนองปอนปองพัฒนายางนาทัดทานกึดขนองจัดสับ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 เรียงเรียงครวนได้ราธมาสดับมันลือเตนุสมัยจะได้พัฒนาเรียงเรียงครวนนุบานสำไรโดยโกนปมนองกาสำแดงสนมัตถชอบเอวัง